ރާއްޖޭގެ ރަށްތަކުގެ ތެރެއިން އެކި ރަށްތައް މަޝްހޫރުވެފަވަނީ އެކި ގޮތަށް އެކި އެއްޗެތީގެ ނަމުން. ބައެއް ރަށްތަކަށް ކާބަފައި ޒަމާނުއްސުރެ މަޝްހޫރުކަން ލިބިފަވާއިރު، އަނެއްބައި ރަށްތަކުގެ މަޝްހޫރުކަން ފެށިފަވަނީ އެއަށްވުރެ ތަންކޮޅެއް ފަހުން. ރާއްޖޭގެ ރަށްތަކަށް ބަލާއިރު، ވަކި ރަށަކަށް އެންމެ ބޮޑު މަޝްހޫރުކަމެއް ލިބިފަވާ އެއް ރަށަކީ ހާއަލިފު ހޯރަފުއްޓޭ ބުނުމަކީ ދޮގަކަށް ނުވާނެ. އެރަށާ ގުޅުވައިގެން އެންމެ ބާރަށް ދެކެވެމުންދަނީ މުޅި ރާއްޖޭގާވެސް އެރަށުގެ ނަން މަޝްހޫރުވެފައިވާ ވާހަކަ. އާދެ، ތިޔަ ހީފުޅު ކުރެއްވީ ހަމަ ރަނގަޅަށް. އެއީ ފަންކާ އެނބުރުމުގެ ވާހަކަ. ހޯރަފުށީ މީހަކު ފެނިއްޖެނަމަ، ކޮންމެ މީހަކަށްވެސް ހަނދާނަށް އަންނާނީ ފަންކާ. މިއަދު މުޅި ދުނިޔެއާ ގުޅިފަވާ މުހިއްމު ވަސީލަތަކަށް އެ ވަސީލަތް ވެގެން ގޮސްފަވާއިރު، ހޯރަފުށީ މީހުންނާ ގުޅުވައިގެން މިނަން ކިޔަން ޖެހުނު ސަބަބު ގިނަ މީހުންނަކަށް ނޭނގޭ. ނަމަވެސް އެނގޭ ކަމަކީ މިއީ އެންމެންވެސް ދަންނަ މަޝްހޫރު ވާހަކައެއްކަން. މިކަން ހިނގާދިޔަ ގޮތް ނޭނގުނަސް އެ ވާހަކަ ކިޔާލުމަކީ ހިތަށް ފިނިކަމެއް ލިބޭ ކަމެއްގެ ގޮތުގަ ގިނަ ބަޔަކު ފާހަގަކުރޭ. ހޯރަފުށީ މީހަކު ތަނެއްގަ ހުރެފަ އެތަނުގަ އެކަށީގެންވާ މިންވަރަށް ފިނިކަން ނެތިއްޖެނަމަ ދެން ނިކުންނާނީ އަދި މާބޮޑު މައްސަލައެއް. އެމީހުން ބުނާ ގޮތުގަ ހޯރަފުށީ މީހުންނަކީ އެތަނަށް ފިނިކޮށްދޭން ޖެހޭ މީހުން. މިއީ މަޖަލަކަށް ހަދާފަ މީހުން މި ވާހަކަތައް ދައްކަމުން އަންނަ ގޮތް. އެހެންކަމުން ހޯރަފުށީ މީހުންނާ ފަންކާޔާ ގުޅުނު ހިސާބަކީ މި ޕްރޮގްރާމުން ކޮންމެހެންވެސް ހޯދާލަން ބޭނުންވި މުހިއްމު މައުލޫމާތެއް. އަޅުގަނޑު އަޑުއަހާ ގޮތުގަ ހޯރަފުށީ މީހުންގެ ފަންކާޔަކީ މާލެއިން ބޭފުޅަކު ވަޑައިގެންނެވި ރަސްމިއްޔާތަށް އެމީހުން ތައްޔާރުކުރި އަތުން އަނބުރާ ސީލިން ފަންކާއެއް. ނަމަވެސް އެކަން މީހުން ވާހަކަ ދެކެވެމުން އަންނަ ކަމަކަށް ވެގެން މިވީ ގޮތެއް ކަމަށް އަޅުގަނޑު އަހާފަ އޮންނަނީ، ރަނގަޅަށް ފަންކާ އަނބުރަން ވެގެން މި އަތުން ފަންކާ އަނބުރަން ހުރި މީހާޔަށް ނިކަން ރަނގަޅަށް ބޮނޑިބަތް ކާންދީފަ ބޭއްވުމުގެ ސަބަބުން އޭނަ ވީ އަރާމުގަ ނިދި. ނިދިގެން އެ ފަންކާ އޭގެ ވަގުތަށް ނޭނބުރުނީމާ އެކަން ޖޯކަކަށް ވެގެން ދައްކާ ވާހަކައެއް ގޮތުގަ އަޅުގަނޑު އަޑު އަހާފަ އޮންނަނީ. އެއީ އެމީހުންގެ ޓެކްނޮލޮޖީ ފެއިލް ވުމެއް ނޫން. އެހެންނަމަވެސް މިއާ ގުޅިގެން އޮންނަ ހޯރަފުށި މީހުންނަކީ ހައިޓެކް ބައެއްކަމަށް އަޅުގަނޑު ބެލޭ. އެމީހުން އެބައޮތް އެމީހުންގެ އަމިއްލަ މަސައްކަތުން ރަނގަޅު ގަޑިއެއް ހަދާފަ ވެސް މައުރަޒަށް. އެ ވާހަކަޔަށްވުރެ ބޮޑަށް މި ދެކެވެނީ މި ފަންކާގެ ވާހަކަ. ހާއަލިފު އަތޮޅުގެ ދެވަނަޔަށް އެންމެ ބޮޑު އާބާދީ އޮންނަ ރަށުގެ ރަށްވެހިންގެ އަދަދު މިއަދު ވަނީ 3000އަށްވުރެ މައްޗަށް އަރާފަ. މި އެންމެންނަށް ނިސްބަތްކޮށްވެސް އެއްބަހަކުން ހޯރަފުށި ސިފަކުރަން އެންމެންވެސް ބޭނުންކުރާ ޖުމްލަޔަކީ ފަންކާ. ހޯރަފުށީގެ ފަންކާ ވާހަކަޔަކީ ދަނގެތީ މީހުން ހަނދު ނުބަޔަށް ލީ ވާހަކަހާ ކުރީގެ ވާހަކައެއް ނޫން. ބެލެވޭ ގޮތުގަ އެކަން ކޮށްފަވަނީ މީގެ 60އަކަށް އަހަރު ކުރިން. އެކަން ކުރުމުގަ އެންމެ އިސްކޮށް ހަރަކާތްތެރިވި ކަމަށް އެންމެންވެސް އިއްތިފާގުވާ ހަމްޒާ އަދިވެސް ދުނިޔޭގަ ހުރުމަކީ އެއީ އެހާ ކުރީގެ ކަމެއް ނޫންކަން އަންގައިދޭ ފުރިހަމަ ދަލީލެއް. ތޯތޯ ވާހަކައިގެ ސިލްސިލާ ނަގަން ކުރަމުންދާ މަސައްކަތުގަ އެންމެން އެއްގޮތަކަށް ވާހަކަ ދައްކާނެ ހާދިސާއަކަށް މިކަން ވާނޭ ކަމަށް ކުރިން އޮތީ ބެލެވިފަ. ނަމަވެސް ރަށުގަ ހަރަކާތްތެރިވަމުން ދިޔައިރު ކަންތައް ވެގެން ދިޔައީ އެގޮތަކަށް ނޫން. އެރަށުން ތަފާތު ފަސް މީހެއްގެ އިންޓަވިއު ނެގިއިރު އެކި މީހުންގެ ވާހަކަ ދިޔައީ އެކި މިސްރާބަށް. ބައެއް މީހުންގެ ވާހަކައިގަ ކޮޅެއް މެދެއް ނޭނގޭ ވަރަށް ވާހަކައިގެ އަސްލަށް ވެސް ވަނީ ބަދަލުތަކެއް އައިސްފަ. އެހެންކަމުން މި ޕްރޮގްރާމްގަ އެ ފަރާތްތަކުން ފާހަގަކުރި މުހިއްމު ބައިތައް ގެނެސްދޭނަން. އެކަމުގަ އަމަލީ ގޮތުން ހަރަކާތްތެރިވި މީހުންގެ ތެރޭ މިހާރު އެންމެ އުމުރުން ދުވަސްވީ މީހެއްކަމަށް ބުނެވެނީ 88 އަހަރުގެ ހުސެން ގާސިމް. ކާޑުގެ ބަނޑޭރިއެއްގެ ގޮތުގަ އޭރު ހުރިކަމަށް ބުނެވޭ ހުސެން ބުނީ، އިއްޔެ ހިނގާދިޔަ ކަމެކޭ އެއްގޮތަށް އެކަން އޭނާ ހަނދާން އެބަހުރި ކަމަށް. އަދި ފަންކާ ހެދުމަށް ބޭނުންވާ ސާމާނުވެސް ހޯދާދިނީ އޭނާ ކަމަށް ބުނި. ފަންކާ ހެދުނީ ހާމިދު ކިލެގެފާނު ބޮޑުވަޒީރު ކަމުގަ ހުންނަވައިގެން މަނިކުފާނު ހޯރަފުއްޓަށް ޒިޔާރަތް ކުރަން ވެގެން. އިނގޭތޯ؟ ހޯރަފުއްޓަށް ޒިޔާރަތް ކުރަން ވެގެން ވަކިން ގެ ތައްޔާރުކުރި ރަށްމެދުގަ. ތައްޔާރުކުރި އަޅުގަނޑު ހުރީ ބަނޑޭރިކަމުގަ. ދެން އޭރުގަ ތިބި ބޮޑެތި މީހުން ބުނެފި ފަންކެއް ހަދާ ވާހަކަ. އެ އިބްރާހިމް މޫސާ ކަލޭފާނު އެއްބޭފުޅަކީ. އަނެއް ބޭފުޅަކަށް ހުންނަވާނީ ވިހިކުޑަ ހުއްތު. ދެން އަނެއް ބޭފުޅަކަށް ހުންނަވާނީ އިބްރާހިމް އަފީފް ކިޔާ މީހެއް. އެ ގަޑިހެ ތިން މީހުން. ދެން އެބޭފުޅުން ފަންކާ ހަދަން ވެގެން އަޅުގަނޑު ކައިރީ ބުނެފި ތިމަންނަ އެއްޗެއް ހޯދާދޭށޭ. ބުނީމަ ކުދި ލުނބޯ ހޯދަން ދިޔައީ އަޅުގަނޑު. މޮޅަދޫ އޮފީހުން އޭރު ދެން ކާޑުގެން އެނގި ގޮސް އެއްޗެހި ހޯދައިގެން ގެނެސް އެމީހުން އެއްޗެހި ލިޔުނީ. އުނބުގަނޑު ވެސް ލިޔުނީ، ދަނޑި ވެސް ލިޔުނީ. ދެން މަތީ އެންނަ ވަކިން އެންނަ ބައި ވެސް ލިޔުނީ. ލިޔެގެން މި ފަންކާގެ ފިޔަގަނޑު ހަދަން ވެގެން. ފިޔަގަނޑު ހަދަން ވެގެން ގެނައި ވެލައެއްގެ ފަހަތު ފިޔަފަތް ކަށިގަނޑު. އިނގޭތޯ؟ އެ ކަށިގަނޑު ގެނެސް އެ ކަށިގަނޑު ކުރަހައިގެން ނަގައިގެން ފަންކާގެ ފިޔަ ހަދާދެއްވި. ފިޔަ ހަދާދެއްވާ ކިލެގެފާނު ވަޑައިގަންނަވަން ވެގެން އެއްކަލަ ފަންކާ އެތާ ހަރުކޮށްފަ އަނބުރާ ޓެސްޓަށް. ހުސެން ގާސިމް ބުނީ މައްސަލަ ނުކުތީ ފަންކާ އަނބުރަން މައްޗަށް އެރުވި މީހާ ކިލެގެ ވަޑައިގެންނެވިއިރު ނިދާފަ އޮތުމުން ކަމަށް. ދެން ފަންކާ އަނބުރަން ވެގެން މައްޗަށް އެރުވި އިނގޭތޯ؟ ދޮގުލާކަށް ބޭނުމެއް ނުވާނެ. ދެން ކޮންމެއަކަސް އެރުވީމަ އެތާ މަތީގަ ނިދާފި. ޖަލްސާއެއް ފައްޓަންވީ ވަގުތު އޭނަ ނިދާފި. އޭރުގަ އަތޮޅުވެރިކަމުގަ ހުންނެވީ މާރަދު ކަލޭފާނު. ކަލޭފާނު ވިދާޅުވީ ކިހާ ދެރަކަމެއްތޯއޭ. ދެން އެތަނުން ގޮވާލިއަކަށް ތާކަށް އެރޭކަށް ވެސް ނެތް. ހުރީ މިކޮޅު ހުންނާނެ ހަރުގަނޑެއް އިރުވާމަތީ ކޮޅުގަ. އެ ހަރުގަނޑުން ދަނޑިއެއް ކޮށްޕާލި. ދަނޑިއެއް ކޮށްޕާލީ އޭނާ ފުންމައިގެން ތެދުވެ ބުންޏޭ ކިޔާ އެތަނުން މީހަކު ބުނޭ. އެ ފަންކާ އެނބުރުމުގެ އަސްލު. ގާސިމް ބުނީ އެކަމުގަ އުޅުނު އެއްވެސް މީހަކަށް އޭރު އެއްވެސް ތަނަކުން ފަންކާއެއް ފެނިފަ ނުވާނެ ކަމަށާ، އެއީ އެމީހުންގެ އަމިއްލަ ހިޔާލެއް ކަމަށް. ހުސެން ގާސިމް ވާހަކަ ކިޔާދިން ގޮތާ، ރަންކޮޅު ހުސެން އެ ވާހަކަ ކިޔާދިން ގޮތާ ވެސް ތަފާތުތަކެއް ހުރި. އެންމެ ބޮޑު ތަފާތަކަށް ފެނުނީ ކިލެގެ ކުރިމައްޗަށް ފަންކާ އަނބުރަން އެރުވި މީހާ ކުކުޅަހިކޮޅުން ވެއްޓުނު ކަމަށް ބުނާ ބުނުން. އެތާ މައްޗަށް އެއްޗެހި އަރުވާފަ ފިލާއަޅާ ބަހައްޓާފަ ހުރީ. ހުއްޓަ އެ ގޮތަކީ ކިލެގެފާނު ވަޑައިގެންނެވި. ވަޑައިގެންނެވި ކުޑަހުއްތުބޭ، ރިހި ކުޑަހުއްތުބޭ ކިޔާ މީހުން އުޅޭ. ކެރެ ސޫޗު ވެސް ހަދާ މި ޖެއްސި އެނބުރިއެއް ނުގަތް. އެނބުރި ނުގަތީމަ ދެން ގޮއްސަ ކުކުޅު ވެހިކޮޅުން ދަނޑިއެއް ބަނާ ކޮށްޕާލި. ކޮށްޕާލި އެއްކަލަ ގޮލާ ހަރުތަ ބަޅާލާ އެތަނުން ވެއްޓު. ދެން ކޭކޭ ބުނާނީ ހިނިފުޅު ބޮޑުވެ. ނުކުމެގެން އެގޮތަށް ދެން ހެދި އިނގޭ. އަޅުގަނޑުމެން އަޑުއަހާފަ އޮތީ އެގޮތަށް. އެކަން ދިޔަ އެހެން އެ ފަންކާ ކަންތައް. އެއަށްފަހުން މިރަށު މީހުންނަށް ފަންކާ އެނބުރި ވާހަކަ ކިޔަނީ. ފަންކާ ހެދީ ހަމްޒާ ކަމަށް ރަންކޮޅު ހުސެން ބުނި ނަމަވެސް، ހުސެން ގާސިމް ބުނީ ފަންކާ ހެދުމުގަ ހަމްޒާގެ ބައިވެރިވުމެއް ނެތް ކަމަށް. ހަމްޒާ ގެންދިޔަ. ހަމްޒާ ގެންގޮސް ބުނީ އެކްޗުއަލީ މި ހެދީ ފަންކާ. އެ އިބްރާހިމް މޫސާ ކަލޭފާނު އެއްބޭފުޅަކީ. އަނެއް ބޭފުޅަކަށް ހުންނަވާނީ ރިހިކުޑަ ހުއްތު. ދެން އަނެއް ބޭފުޅަކަށް ހުންނަވާނީ އިބްރާހިމް އަފީފް ކިޔާ މީހެއް. އެ ގަޑި ހެދި މީހުން. ފަންކާ ހެދުމާ އެނބުރުމުގަ ހަރަކާތްތެރި ނުވި ނަމަވެސް، 80 އަހަރުގެ އިބްރާހިމް އަލީއަކީ އެކަން ހިނގިއިރު ރަށުގަ ހުރި މީހެއް. އޭނާ ބުނީ އެކަން ރޭވި ގޮތަށް ހިނގާދިޔަ ކަމަށް އެކަން ކުރި މީހުންގެ ފަރާތުން އޭނާޔަށް އެނގިފަވާ ކަމަށް. ލައްބަ އެނބުރުނު. އެނބުރި، އެނބުރި، އެނބުރި. ބުރުމާ އެނބުރި މިހެން. އެނބުރި، އެނބުރި ނުލާ. އެއީ މިހާރު އެއީ އިނގޭ ހަދާން ކިޔާ ވާހަކަ. އެ ކަދޯ ފަންކާ އަނބުރާ ވާހަކަ. އެ އަޅުގަނޑު އަހަނީ ދޮގެއް ކަމަށް އިނގޭ އެއްގޮތަކަށް ވެސް. އޭނާ ނިންޖާފަ ނޫން އޮތީ. ރެސްޓޯރެންޓް ހިންގުމުގަ ބުރަކޮށް މަސައްކަތް ކުރަމުންދާ ހާޝިމަކީ މިކަން ކޮންމެވެސް ވަރަކަށް ދިރާސާކޮށް، އަދި އެކަން އޭރު ކުރި ގޮތް ތަޖުރިބާވެސް ކޮށްފަވާ މީހެއް. ހާޝިމްގެ ވާހަކަޔާ އިބްރާހިމް އަލީގެ ވާހަކަ އިވިގެންދިޔައީ ދާދި އެއްގޮތަކަށް. އަޅުގަނޑުމެންގެ ހަޔާތަށް އައިފަހުން މި ފަންކާ އެނބުރި ގޮތުގެ ކޮންމެސް ވަރެއްގެ ތަފްސީލެއް އެކަން ކުރި މީހުންގެ ފަރާތުން ލިބިފަ އޮތީ. އޭރު އެކަން ކޮށްފަ އޮތީ މިހާރު އަނެއް ޓިނުގަ، އޮމާން ޓިނުގަ ފިޔަ، ތިން ފިޔަ ހަދާފަ. ދެން ލަކުޑިން ހަމަ އޭގަ ބުޑުގަނޑު އިންނަ ގޮތަށް ލިޔެގެން އޭގަ ބުޑުގަނޑެއް ހަދާފަ. އެ ބުޑުގަނޑަށް އަނެއްކާ ދަގަނޑެއް ހަރުކޮށްފަ. އެ ދަގަނޑު މި ކުރީ ޒަމާނު ހުންނާނެ ފޮށިގަނޑު ބުރުމާ ކިޔާ ބުރުމާއެއް ވަރަށް ބޮޑެތިކޮށް ހުންނަ. އޭގެ ބުރުމާއެއްގެ ދަނޑި އޭގެ ޗަކުގަ ހަރުކޮށްފަ. ދެން އަސްލު އެ ޒަމާނުގަ އަނެއް ސީލިން އެއްޗިހި ހަދާފަ މި ހުންނަނީ ފޮތިން. ފޮތިން ހަދާފަ ވަރަށް ސަޅިކޮށް އަނެއް ފަހާ ބައްދާލާފަ. ދެން އޭގެން ދޭތެރެއަކުން ކޮންމެސް ޖާގައެއް ހަދާފަ އެއްކަ ފަންކާގެ އިންނަ ދަނޑި އެ ދިމާއަށް ނަގާފަ ބުރުމާ އަނެއް މަތީގަ އިންނަ ފަންގިފިލާގެ މަތީގަ އިންނަ ގެޔޮގަނޑުގެ އޭތި ހަރުކުރަނީ ތަންކޮޅެއް ފެންވަރަށް. ހަރުކޮށްފަ ދެން އެ ޗަކަން ހަރުކޮށްގެން ދެން މަތީގަ މީހަކު އޮވެގެން އޭތި އަނބުރާ ކަމަށް ޚަބަރު ލިބިފަ އޮތީ. ދެން އަޅުގަނޑަށް ޚަބަރު ލިބިފައި ގޮތުން އޭކީ އަނެއްހެން އަނެއް އެއްގޮތަކަށް ވެސް މީހަކު ނިދާފަ އޮވެގެން އެކަމުން އަނެއްހެން މައްސަލަތަކެއް އައިސް ކަމެއް ނޫން. އެކަން ވެފައި ގޮތަކީ އަސްލު އެކަން ކޮށްފަ ހުރި ގޮތް އޮޅުން ފިލުމުން ދެން ކޮންމެސް ވަރަކަށް އޭގަ އިތުރުތަކެއް އިތުރު ކޮށްގެން ވާހަކައިގެ ބައެއް އިތުރު ކޮށްގެން މީހަކު ނިދާފައި ކަމަށް ހަދައިގެން ވާހަކަ އިތުރުކޮށްފަ އޮތީ ހަގީގަތުގަ. ދެން އަޅުގަނޑުމެން ހަޔާތުގަވެސް ތަންކޮޅެއް ކުރީ މި ކަރަންޓު އައުމުގެ ކުރީގަ އެގޮތަށް ހަމަ އެކަން ކުރިން ހަމަ ތަޖުރިބާ ކުރުމުގެ ގޮތުން. ކުރީ ހަމަ ވަރަށް ކާމިޔާބު ހަމަ އެކަން. ކުދިން ހިތާނުކޮށްގެން އުޅޭ ތަނެއްގަ ހަމަ އެގޮތަށް އެކަން ކުރިން އަޅުގަނޑު ވެސް. ކުރީ ހަމަ ވަރަށް ކާމިޔާބު. ދެން މިއޮތީ އެންމެ މުހިއްމު ފަރާތުގެ ބަސް. އާދެ، ފަންކާ ހެދުމުގަ މޭސްތިރިއަކަށް އުޅުނު ކަމަށް ގިނަ ބަޔަކު އިއްތިފާގުވާ ހަމްޒާ މިކަން ކުރި ކަމަށް ބުނާ ގޮތް. އެހެން އެންމެންގެ ވާހަކަތަކާ ހަމްޒާގެ ވާހަކަ ތަފާތުކަން ފާހަގަކުރެވިގެން ދިޔަ. ހަމްޒާ ބުނީ އެއީ ކިލެގެއަށް ފިނިކުރަން ހެދި ފަންކާއެއް ނޫން ކަމަށާ، ފިނި ވާހާ ބާރަށް އޭތި ނުވެސް އެނބުރޭނެ ކަމަށް. ހުންނާނެ ބުރުމާ އެކަށް ޖަހާ. ފޮށިގަނޑު ބުރުމާ ހުންނާނެ ހަތަރެސްކަނޑު ބުރުމާ. އޭގަ ތުނބަށް ޖަހާފަ މިހެން މިހެން ހަދާލީމަ އޭތި ފުލާވިލެލާ ހިންނަ ދެން އޭތި އެނބުރޭނެ އަމިއްލަ ޒާތަށް. އެތާ ކީންނަން އަރާން މާ ސީލިނގު މަތީ ހުންނަތާ. އެއީ މި މައްސަލަ. އެ ގޮތްދައްކަން ހަދާފަ ރީތި. އޭރު އެ ފަހަރަކު ނުހުންނާނެ އެތާގަ ބުރުމާއެއް ވެސް. ހަމަ ތަނޑިގަނޑު އެކަނި އިންނާނެ ބާންދާ. އެމީހުން ބަހައްޓާ ހުރީ. މިހާރު މި ކޭއްޗެއް އިނގިއްޖެތަ؟ ކޮލެމިސް އެނގޭނެ ކުދިން ހިތާން ކުރާއިރު އޮންނާނެ ފޮތިން ސަނދުވައެއް ދަމާ. އެވެސް ގޭގެ އޭރު ސީލިން ކޮށްފައެއް ނުހުންނަ. އެތާގަ މިހެން ހަރުކޮށްފަ ހުންނަ އެއްޗެއްގަ މައްޗަށް އަރާގެނެއް ނުހެދޭނެ ކަމެއް. މިހާރު ފޮށިގަނޑު ބުރުމާ ކިޔާ އެއްޗެއް ހުންނާނެ. އޭތި އެކޮޅަށް ހަރުކޮށްފަ ތިރީގަ މި ބުނާ ކަނދު އެތި މިހާރު ބުޑެއް ހަރުކޮށް މިހެން މިހެން ހަދާލީމަ އޭތި އެނބުރޭނެ. އަތްފޯރާ ހިސާބު ހުންނާނެ ކުދިންޏާ ދިމާލު ހިތާންކޮށް ހުންނަ ދިމާލު. ދެން އެގޮތަށް ކުރި ކަމެއް ކަމަކީ މި. ދެން މި ހަޖިރަކަށް ދެން ހަދަންޏާ ހެދީ މި ބުނާ ގޮތަށް ވެގެން. ހަމްޒާ ބުނީ ހަގީގަތުގައި އޭނާ ހެދި އެއްޗެއްވެސް ނޫން ކަމަށާ، އޭނާގެ ބޭބެ ހެދި އެއްޗަކަށް ހަގީގީ ސިފައެއް ޖައްސާދިނީ ކަމަށް. ނަމަވެސް ހަމްޒާ ބުނީ އޭރު ރާއްޖޭގަ ފަންކާ ހުންނަ ކަމަށާ، އެހެން ނަމަވެސް ހުންނަނީ މާލޭގެ ބޮޑެތި މީސް މީހުންގެ ގޭގަ އެކަނި ކަމަށް. ހުންނާނެ އިބްރާހިމް އުސްމާން ކިޔާ. އޭނަ ބުނެފި، އޭނަ އުޅޭ ފަންކައިން ހަދާގެ ކުދިން ހުރެނު ހިތާން ކުރާއިރުގަ ބޮކި އެއްޗިހި މިހެން އެލުވާ ކަންތައް ކުރަން ދޯ. މިކަހަލަ ފަންކައިން ހުރެ މީނަ ހަދާ ކަނދުގަނޑެއް ދިޔަފަ ޓިނުގަނޑަކުން ކަފާ ފަންކަ ފިޔަތައް ތިން ފިޔަ ޖަހާ. ދެން މިހެން ހަދާލީމަ އޭތި އެނބުރި ކުޑަކުދިންނަށް ހިތާން ކޮންނަ ކުޅިވަރަކަށް ވާނު ދޯ. މިކަހަލަ އެއްޗެއް މި އެއްޗަކީ މި. މީހަކު މައްޗަށް އަރާގެން މިހެން މިހެން ހަދާ އަނބުރާ ކަހަލަ ހަދާ އެއްޗެއް ވެސް ނޫން އޭގެ. ދެން މަގޭ ކައިރި ބުނީ މަ ބުނެފި ދިޔަ. ބޭބެ ތިޔަ ރީތި ކޮށްލެވިދާނެ އަސްލަށް. ހަމްޒާގެ އެންމެ ބޮޑު ހިތްހަމަނުޖެހުމަކީ ރަށުގެ ބައެއް މީހުން ވެސް އިންޓަވިއު ދީފަވާ ގޮތަށް އެކަން ހަޖުލަކަށް ވެގެން ދިޔުމުން. މި ހަޖޫ ފެށިގެން އައިގޮތް ހަމްޒާ ވަނީ ވަރަށް ތަފްސީލްކޮށް ޕްރޮގްރާމާ ހިއްސާކޮށްފަ. ހަމްޒާ ބުނީ އޭނާޔަކީ އިންޖީނުގެ މަސައްކަތްކުރަން މުޅި ރާއްޖޭގަ ދަތުރު ކުރަމުން ދިޔަ މީހެއްކަމަށާ، އެހެން އުޅުމުގެ ތެރޭގަ ދޯންޏެއްގެ އިންޖީނެއްގަ މައްސަލަ ހުރިކަމަށް ބުނުމުން އެކަމުގަ ހަރަކާތްތެރިވި އިސް މީހުން އޭނާޔާ މެދު ހިތްހަމަ ނުޖެހުނު ކަމަށް. އެދުވަހު މަހަށް ދިޔަ ގޮސް މަހަށް ގޮސް އައިސް އަހްމަދު އާދަމް ކައިރި ބުނެފި. މީ އިންޖީނުގަ އުޅޭ މައްސަލައެއް. ބުނި ކޮބާހޭ އަހަރެން ބުނި އޮޑިއެއް ދިޔާމަ ނޫންހޭ އެނގޭނީ ދޯ. ދެން އޮޑިއެއް ދިޔަ ގޮސް ދިޔައީ އޭރު ތިބޭނެ ކޮންމެ އަތޮޅަކުން ދެ ކުދިން އިންޖީނު ކޯސް ހަދަން ގޮސް. މި ކުދިން ކޯސް ހަދާ ނިމިފަ ވަނީ. ދެން މި ހުރިހާ ކުދިން ގޮވައިގެން އަހްމަދު އާދަމް ދުރުވެއްޖެ އޮޑިއަށް، ބޯޓަށް، އޮޑިއަށް. މި ބުނާ މާތިރި ކިޔާ ދޯންޏަށް. ދެން އިންޖީނުގޭގަ އުޅޭ ސުކޫރުމެން ހަމަ ބޮޑެތި މީހުން ވެސް ގިނަ. ބުނެފި އެކުދިން ކައިރީގަ އަހަންނާ އިނގިލި ދިމާކޮށް މީނާ އެބަ ބުނޭ މި އިންޖީނުގަ އެބަ އުޅޭ ނުބައި. ކަލޭމެން ބަލާބަލަ. މި ހުރިހާ މި ފައިބައިގެން ބަލާފި. ބަލާ ބުނީ ނެތޭ ނުބައި. ދެން އަހަރެން ކައިރީ ބުނޭ ކޮބާހޭ ތިޔަ ބުނާ ނުބައި. އަހަރެން މިހެން ހެންޑެލް ޖަހާ މިހިސާބަށް ހިއްލާލާ. ބުނީ މިއޭ ނުބައި. ދެން އިތުރު ވާހަކަ ނުދައްކާ. ދެން އަހްމަދު އާދަމް ފައިބި. ފައިބި އަހަރެން ހެދި ގޮތަކަށް އަނެއްކާ މިހެން ޖަހާ މިހިސާބަށް ހިއްލާލާ ބުނޭ. މީގަ އެބައޮތޭ ވަރަށް ބޮޑު ނުބައި. ކަލޭ މި ކުދިން ދާށޭ. ދެން ސުކޫރު ކަމަށް ހަނދާން ވަނީ. ބުނެ ފުލާވިލު ނަގާ. ފުލާވިލު ނައްޓާ މީޓަރު އެޅިއިރު އެކަލަ ބުނިތާ ފޮށި، އޭގަ ހުރި ފޮށިގަނޑު ހުރީ ކުދިކުދިވެފައި. ފުލާވިލާ ދިމާ. މިއޮތީ އޭގަ ވިންޗުގަ ޖެހުނު ޖެހުނު ފުލާ ކެރެންޝާފްޓް ކޮޅު ލެނބި. ދެން އިންޖީނު ނެގި. ނަގާފަ އެހެން އިންޖީނެއް އޭގަ އަޅާފި. އަޅައިގެން ދެން މަހަށް ދާން ފެށީ. ދެން އެހެން އުޅެނިކޮށް، އެތާ އުޅޭނީ ސަރުދާރު ކިޔާ ވަލީ. އެ ސަރުދާރަކީ ވައިކަރަދޫ އަޙްމަދު ކިޔާ މީހެއް. ދެން މީނަ އަހަރުމެން ރަށު ކުއްޖެއް ކުރެން އަހާފި ކާކު އެ ފަންކަ ހެދީ؟ އޭނަ ބުނި އަހަންނެއް ހެދީ. އަހަރުމެން ސަރުދާރުގެ މީހަކު ކުރެން އެހީ ކީކުރޭ އޭ އަހަރެން ހެދި އެއްޗެކޭ. ކަލޭ ކީކުރޭ މީހަކު ކުރެން ދިޔައީ. ދެން މީނަ އެކަލަ ވަރަށް ގިނަ ކަންތައްތައް ކުރެވި، އެމީހުން ނުރުހޭ ކަންތައް ކުރެވިއްޖެތަ ދޯ؟ އެކަމުން އެމީހުން ތިބީ އަހަންނަ ދޭތެރޭ ނަފުރަތުވެ. ދެން އެމީހުން ވެއްޖެ އަހަންނަށް ކޮންމެސް ހަޖުލެއް ހަދަން. ހަޖުލެއް ހަދަން ވެގެން މިމީހުން ބުނި ފަންކަ މައްޗަށް އަރާ ފަންކަ އަނބުރަން. ދެން މީނަ ހެދި ހަޖުލެއް އެއީ. އެކަމު އެއެއް ނޫން މީގެ އަސުލަކީ. ނަމަވެސް ހުސެން ގާސިމް ބުނީ ހަމްޒާ އެ ފަންކާއެއްގެ ވާހަކަ ދައްކާ، ހިތާނު ކުރާ ތަންތަނުގަ ބޭނުންކުރި ފަންކާއަކީ މުޅިން އެހެން ފަންކާއެއް ކަމަށް. އެކަން ވީ ގޮތަކީ ބައެއް މިރަށުގަ ހިތާނު ކުރުވަން އުޅުނީ އުސްމާން ރަމަޟާން ތަކުރުފާނު ދަރިފުޅެއް. އިބްރާހިމް ކޮއެ. އިބްރާހިމް ކޮއެ ހެދި ހަތަރެސްކަނު ގެޔޮގަނޑެއް. ހަދާފަ ގެޔޮގަނޑު ތެރޭގަ އިނީ ފޮތިގަނޑެއް ދަމާފަ. ދެން އޭގެ ތިރިން އިނީ ބޮޑު ވިހޭފަރު ވަރާގެން ލައްވާފަ. އެ ވިހޭފަރު އެކަނި މަތީ އިންނަނީ ރޮދިފަރެއް ޖަހާފަ. އެ ދެމީހުން އެ ފަންކަ އެމީހުން ކުޑަކުދިން ކައިރިކަ ހިތާނު ކުރުވާއިރު ޖަހަން ގެންގުޅުނު. އެވެސް އަޅުގަނޑު ދެން ހުރި އެއްޗެއް. އެ ފަންކާގެ ސިފަޔާ ބައްޓަންކޮށްފަވާ ގޮތް އެކި މީހުން ކިޔާދީފަވަނީ ވެސް އެކި ގޮތަށް. ފަންކާ މި ގެންގުޅެ މިހާރު އަޅުގަނޑު ގޭގަ މިހާރު މި ގެންގުޅޭ ފަންކާ ހަމަ. ދަނޑި ވެސް ލިޔެފަ ލާ ޖަހާފަ. އުނބުގަނޑު ވެސް ގޮތަށް ލިޔެފަ ލާ ޖަހާފަ. ބުރުމާގެ ބައެއް އިންނާނެ ކޭނު ފަށެއް ނޫން. އިންނާނެ އެތިފަރެއް ޖަހާ އިން ދަމާގަތީމަ އެނބުރިގަންނާނެ. ފަންކަ ހެދީ ކޯއްޗެއް މި ކަނދު ކީހާގެން، ފިޔަގަނޑު ލާގެން. ހަދާފަ އެއްޗެއް ސަރަކަ އަތުން އަނބުރަން ހަދާފަ. އަހަރެން އޭތި ހެދީ ކަނދުގަނޑެއް. އުނބުގަނޑު މިބާ. އެހެރި ބާ ވައްކުން ހުރި ބާ ހެދީ ކަނދުބުރިއަކުންނޭ. ހަދާފަ އެއްކަލަ ފިޔަތައް ހަދާ އޮފުއަރުވާ ހިލަކަރުދާސް ލައިގެން ހަދާފަ އެއްކަލަ އޭތި ހަރުކުރީ. ހަރުކޮށްގެން އަހަރުން މީގަ މި ބޭނުން ކުރަނީ. މައްޗަށް އަރާގެން ބޭނުން ކުރާކަށް ނޫން، ތިރީގެ ސްޓޭންޑެއް ބަހައްޓާގެން މިހެން މިހެން ހަދާލީ އޭތި އެނބުރޭ ގޮތަށް ހަދާލީ. ކުރާ ކަމެއް ކަމަކީ މީ. ތަފާތު ގޮތްގޮތަށް ރާއްޖޭގެ ކަންކޮޅުތަކުގަ މި ވާހަކަ ދައްކަމުން ދާއިރު، ހޯރަފުށީގަ މި ވާހަކަ ދެކެވެމުން ދަނީވެސް ތަފާތު ގޮތްގޮތަށްކަން ވަނީ ހާމަވެގެން ގޮސްފަ. ފަންކާ އެނބުރި މީހުންނޭ ހޯރަފުށީ މީހަކާ ދިމާޔަށް ބުނުމުން އެކި މީހުން މިކަން ނަގަނީވެސް އެކި ގޮތަށް. މަށެއް ނޫނެއްނު ފަންކާ އެނބުރިއަކީ. އަޅުގަނޑު ވަރަށް ރުޅިއަންނަ ސިފައެއް އެގޮތަށް ވާހަކަ ދައްކާތީ. އެޒަމާނުގަ ވަރަށް މޮޅަށް ކޮށްލި ކަމެއް. އެކަމާ އެއްވެސް އެއްޗެއް ހީ ނުކުރުވާރެ އެއްވެސް ބޭފުޅަކު ފަންކާ އަނބުރާލުމަކީ އެއީ ހޯރަފުށީގެ ރައްޔިތުން އެހެން ގޮތްވެސް އަޅުގަނޑުމެން އެހެން ޖެހިލުންވާނެ ކަމެއް ނޫނޭ. އެއީކީ އަޅުގަނޑުމެން މާ ހަމަޖެހޭ މީހުންނޭ. އަހަރުމެން ހިތަށް އަރަނީ މަޖަލަކަށް ކުރި ކަމެކޭ. އަޅުގަނޑުމެން އެހެން ބުނީމަ އަސްލު ހިތްހަމަޖެހުމެއް ލިބެނީ. އެ އަޅުގަނޑުމެންނަށް ކުރަން ވަރަށް ފަޚުރުވެރި މަސައްކަތެއް ހަގީގަތުގަ އޭކީ. ވަރަށް މި ބުނީ އާ ކަމެއް ކުރެވުނީ. އަދި ރާއްޖެއަށް އޭރުގަ ފަންކާ އެއްޗިސް ނާންނަ ކަމަށް ވަނީ އެ މަސައްކަތް ކުރި މީހުން ބުނާ ގޮތުން. ހަގީގަތުގަ އަޅުގަނޑުމެންނަށް ލިބެނީ ވަރަށް ބޮޑު އުފަލެއް އެކަން އެހެން ބުނެލުމުން. އެއްގޮތަކަށް ވެސް ހިތްނުތަނަވަސްވުމުގެ ކަމެއް ނާދޭ އިނގޭތޯ. ވަރަށް އުފާވޭ އަސްލު. އެއީ ކުރިއެރުމެއް ވިއްޔާ އެ ލިބުނު. އަޅުގަނޑުމެންނަށް ކިޔޭ، މާލޭ މީހުން ކިޔޭ. އަޅުގަނޑު ބުނީ ހޯރަފުށީ މީހުން ފަންކާ ހެދި ކަމުން ދިވެހިރާއްޖެ ލިބުނީ ފަޚުރުވެރި ނަމެކޭ. އޭގެ ފަހުގައި ވުޖޫދަށް ފަންކާ އައީ. ދޮގު ވާހަކައެއްތޯ؟ ހޯރަފުށީ މީހުންގެ ފަންކާގެ ވާހަކަ މަޝްހޫރުވެގެން ދިޔައިރު، އެރަށު މީހުންނަކީ ރާއްޖޭގެ އެންމެ ފުރަތަމަ ގަޑި ހެދި މީހުން ކަމަށްވެސް ބުނެވޭ. އެހެން ނަމަވެސް، ފަންކާއަށް ލިބުނު މަޝްހޫރުކަމާ ގާތްކުރާ ވަރުގެ މަޝްހޫރުކަމެއްވެސް އެ ގަޑިއަށް ލިބިގެނެއް ނުދިޔަ. އެ ގަޑި އަތްތެރި މަސައްކަތުގެ މައުރަޒްގާ ބައިވެރިކޮށްގެން އެއްވަނަޔަށް ދިޔައިރުވެސް އޭގެ ވާހަކަ ދައްކާނެ މީހަކު ހޯރަފުށީގާ ނޫނީ ނެތް. އެމީހުން ގަބޫލުކުރާ ގޮތުގާ އެއީ އެމީހުންނަށް ލިބިގެންދިޔަ ބޮޑު ޝަރަފެއް. އެކަން 2002 ވަނަ އަހަރުގެ މަސްވެރިންގެ ދުވަސް ފާހަގަކުރަން ބޭއްވި ސްޓޭޖް ޝޯގާ އިވިގެންދިޔަ ގަޑި ފަރިހިންވެސް ވަރަށް ފުރިހަމަޔަށް އިނގިގެންދިޔަ. ފޫހިނެތި ހިތްޕުޅުވެ ގަޑި ތިބަލާ ރޫޅާ ކެނބު ސޯބުތައްލާފަ މޫމާނިގެ އިންދިޔޭޅުވިދާ ނޫނޭ އެއްޗެއް ނުވެޔެގެ ކަރާ ނަން އަތޮޅަށް ފާޅުވީ. ކޮންމެ ގޮތެއްވިޔަސް ހޯރަފުށީ މީހުންގެ ފަންކާޔަކީ އެންމެން ދަންނަ މަޝްހޫރު ވާހަކައެއް. ހޫނު ގަދަ ކޮންމެ ދުވަހަކު އަދި ހޫނު ގަދަ ކޮންމެ ތަނެއްގަ ހޯރަފުށީ މީހުންނާ ގުޅުވައިގެން މިނަން ބޭނުން ކުރެވޭއިރު، މިކަން ހިނގާދިޔަ ގޮތްވެސް އެކި މީހުން ކިޔަމުންދަނީ އެކި ގޮތަށް. މީގެ ތެރެއިން މިކަން ހިނގާފަވާ ގޮތަކީ ކޮބައިކަން ނިންމުމަށް ތިޔަ ބޭފުޅުންނަށް ދޫކޮށްލާނަން.